사랑하는 식구 여러분, 愛する宿の皆さん、おは 안녕하십니까? ようございます。 오늘은 今日は 하나님은 神様 누구이신가라는 は 제목 誰であられる 가운데 かという 지난 タイトルの 시간에 中で 이어서 前 계속 回に引き続き 말씀을 드려보도록 お話 하겠습니다. ししたいと思います。 지금까지 하늘 부모님은 今まで 누구이신가라는 天の父母 제목을 様は誰で 가지고 あられるかという題 첫째로 目におい 하나님은 て、 나의 一番目に 영원한 神様は 부모이시다. 私の永遠 두 なる父母 번째로 であられ 하나님은 る。二番目 나의 に 영원한 神様は 3대 私 주체 の永遠な 사랑의 る三大 주체이시다. 主体思想の主体であら 하나님은 れる。 절대 神様は 유일 絶対唯一 불변 無限 영원이시다. 永遠であられる。 하나님은 神様 사랑의 は 하나님이시다. 愛の神様であられる。 하나님은 神様は 심정의 心情の 하나님이시다. 神様であられる。 하나님은 神 말씀이시다. 様は御言葉であられ 하나님은 る。神様は二性聖 이성성상이시다. 教であられる。 하나님은 神様は絶 절대성의 対性の本 본체이시다. 体であられる。 하나님은 神様は 인격적인 人 신이시다. 格的な神様で 하나님은 あられる。 원리, 神様 법도, は原 질서의 理、法 근본 則、 되신 秩序の根 하나님이시다. 本になられる神様であ 네, られる。 그리고 そ 하나님은 して、 절대 신앙, 神様 절대 は絶 사랑, 対信仰、絶 절대 対愛、絶 복종의 対福祉の 하나님이시다. 神様であられる。 하나님은 神様 참사랑, は誠の愛、 참생명, 誠の生命、 참혈통의 誠の血統 주체이시다. の主体であられる。 하나님은 神様は 양심의 良心 주체이시다. の主体であられる。 하나님은 神様は 한의 反 하나님이시다. の神様であられ 예, る。 그리고 오늘은 そして今日は 하나님은 神様は 용서의 許しの 하나님이시다라는 神様であられ 내용으로 るという内 말씀을 容で 드리도록 お 하겠습니다. 話ししたいと思います。 먼저 まず、 문청재님의 文 말씀을 総裁 보도록 の御言 하겠습니다. 葉を見てみたいと思います。 하나님은 神様は 용서의 許しの 하나님이시다. 神様であられる。 하나님이 神様 원하는 が 것은 望むも 뭐냐? のは何でしょうか。 하나님이 용서해 준 神 것에 様が許し 대해서 てくれたことに対して 고맙게 ありがたく 생각하라는 思 거예요. えということです。 그러려면 そのため 용서해 に 준 は 그 許してくだ 내용을 さったその内 나와 容を 직접적인 私と直 관계를 接的な関係を 맺어가지고 結んで 하나님과 또 神 다른 様と 관계를 また 맺기 別の関 위해서 係を結ぶために 노력을 努力し 해야 なければな 합니다. りません。 그래야 そうし 하나님이 てこそ 용서해 준 神様が許 보람을 してあげた 느끼지 愛を感 그렇지 じるのです。 않으면 そうで 보람을 なければやりがい 느끼지 を感じられない 못하는 のです。 거라고요. 그리고 나 そして 하나를 私 구하기 위해서 一人を救うた 수천 め 년 に 동안 数千年間 수고하고 ご苦 용서해 労され許 주시면서 して 손해보고 나오는 そして損を 그런 し 하나님이라는 ているそ 것을 のような神様 생각하라 だという 이거예요. ことを考えなさいということ 이렇게 です。 하나님은 このように神様 용서하고 は 또 許して、また許し 용서하시면서 て来られました。 나오셨습니다. 이 세상에 친구가 このよう 있다면 に 그런 友 하나님과 達がいた 같은 とすれ 친구가 ば、そのよう 있겠어요? な神様のような友達がいるでしょう 부모가 か。 있다면 그와 親がいたと 같이 すれば、そのように 용서하고 許 또 して、 용서하는 また 그런 許 부모가 し、その 있겠어요? ような親がいますか。 자신을 自 배신하고 分を 또 裏切って、ま 배신해서 た裏切って、 배신을 밥 먹듯이 하는 平気で 사람을 裏切る人を 그렇게 その 용서하고 ように許し 또 て、 용서하고 また許して 사랑할 수 있는 사람이 愛すること 있겠어요? ができる人がいますか。 없다 이거예요. いないのです。 그런 입장에서 その立場 나라는 で、 존재는 私は 하나님께 神 신세를 様に 지고 お世話 있는 になっている 나라는 것을 私だという 자각해야 ことを 되겠습니다. 自覚しなければなり 내가 ません。 어떤 자리에 서야 私が 되겠다 どの 하는 것을 立場に立た 알아야 なければならな 되겠다 いのか 이거예요. ということを知らなければならないの 사랑하는 です。 식구 여러분, 愛する 우리가 宿の皆 지금까지 さん、 문총지님의 私たちはこれ 많은 まで 말씀을 文 들으면서 総裁 한 の御言 가지 葉をたくさん聞きな 얻어진 がら、 결론이 뭐냐 하면 一つの結論に至ります。 죄가 있는 곳에는 罪のあるところには 반드시 必 뭐가 ず 있다고요? 何がありますか。 탕감이라는 것이 桃 있습니다. 源があります。 벌이라는 것의 벌. 죄가 真 있는 実。 곳에는 罪が、 반드시 罪を犯せば 탕감이라는 것이 있다는 必 것입니다. ず桃源があります。 그래서 ですか 죄를 ら、 지으면 그 罪を犯 누구나 せば 예외 誰 없이 もが例外なく 탕감을 치러야 桃源 합니다. を払わなければなりません。 이것이 これは 천리의 天 원칙이라고 の 하는 法 것입니다. 則です。 그러면 それでは、 일단 죄를 一度罪を 저질렀으면 犯し 그 たなら、 죄에서 その罪から 도망가려고 하지 逃げ 말고 ようとはせず、 기꺼이 喜ん 벌을 で 받을 罪 생각을 を、 하라고 하는 罰を 겁니다. 受けることを考えなければ 내가 なりません。 지은 죄를 私 놓고 が犯した罪 도망가려고 を置いて 하지 逃げよう 말라는 とする 거예요. なということです。 그래서 많은 사람들이 죄에서 일시적으로 多くの人は 도망을 一時 가려고 的に 몸부림친다고 その 하더라도 罪から逃げようとします 언젠가는 が、いつ 반드시 かは 그 必ず 대가를 その代価 치러야 を 한다는 것을 払わなければなら 알지 ないという 않으면 こ 안 とを 된다고 하는 것입니다. 知らなければなりません。 그래서 それ 자기 で 자신이 私が 자기 자신이 지은 죄를 탕감하기 犯した 위해서는 罪を桃源する 반드시 ためには 어떻게 必 해야 됩니까? ず
どうしま 회개의 すか？ 과정을 悔い改 거치지 め 않으면 の 안 됩니다. 過程を経 도망가지 なければ 말고 なりません。 회개의 逃げるは、 과정을 逃げては 거치라고 いけ 하는 ませ 겁니다. ん。悔い改めるべ。 회개의 과정이 悔い改め 없는 の過程 한간의 のない 노력은 峠の露呈は 계속 延 연장이 長し 된다고 하는 続けま 것입니다. す。 회개라고 해서 悔 그냥 い改めといって、 가벼운 회개가 ただの 아닙니다. 軽い悔い改めではありません。 심각한 深 회개를 刻な 하라고 悔い改めをしな 은총제는 ければな 말씀하고 りませ 계십니다. ん。 완전히 회개를 完 하라. 全なる悔い改め。 하나님도 神様 영계도 も霊界 동정할 も 수밖에 同情 없는 するしかない 회개를 하라고 하는 悔い改 것입니다. めをしなければなりません。 그런데 회개를 しかし、 했는데도 悔い改めをしたの 왜 に、 내 신앙이 달라지지 なぜ自 않을까? 分の信仰が変わらない 그 のか。 신앙이 달라지지 않는 이유는 信仰が変わらな 그것은 い理由は、それ 완전히 は完全なる、 개과천선하는 회개가 아니었기 完 때문에 全なる悔 그렇습니다. い改めではなかったためで 내가 す。 지은 죄를 私が犯 완전히 した罪 회개하지 を 않을 完 때까지는 全に悔い改めなければ、 사탄의 サタ 참소가 ンの残暑が 끊임없이 따라다닙니다. 終わりなく続きます。 그리고 そし 하나님 て、神様 그리고 の 하나님의 긍휼과 憐 용서를 れみ 받을 と 수가 許しを 없습니다. 受けることができません。 죄를 지은 罪を 인간이 犯した人間 하나님 が 앞으로 돌아가기 神様 위해서는 の前に戻るため 반드시 には、 누구나 必 다 ず 예외 誰も 없이 が例外な 회개라는 く悔い改 과정을 めという 거치지 않으면 過程を 안 経な 됩니다. ければなりません。 그래서 それ 2000년 전에 で、 오셨던 2000年 예수님 前に来られたイエ 그리고 ス様、 세례관도 聖霊ヨハネ 세상을 も 향해서 世 외쳤던 の 첫 中に向かっ 말씀이 て叫 뭐냐면 んだ最初の御言 회개하라고 葉が 했습니다. 悔い改めろ 그렇지 でし 않으면 た。そ 하나님의 うでなけれ 나라에 ば、神 들어갈 수 神 없다고 の国に入ることが 말씀하셨습니다. できないと言いました。 그래서 내가 진정으로 私が 회개하면 本当に 나타나는 悔い改め 현상은 れば、現 자기도 れる現象 주체할 は、 수 自分 없는 もどうすることもで 뜨거운 きない 눈물이 熱い涙 흐르게 되는 が 것입니다. 流れるようになりま 그리고 す。 이 そして 세상에서 この世で 자기가 自分 죄인 が 중에 罪人の 최고의 中で一番の 죄인이라는 罪 것을 人だと 깨닫게 되는 것입니다. 悟ることになります。 그런 その 과정을 ような過 거쳐서 程を経て、 자기를 自分 완전히 を完全 부정하는 に否 과정에 定する 이르게 되는 것입니다. 過程に至ることになります。 교만한 사람은 傲慢な 죄를 人は 짓고도 罪を犯して 절대로 も 회개하지 않습니다. 絶対に悔い改めま 그는 せん。 자기가 지은 죄를 彼 계속 は自分が犯 숨기고자 した 합니다. 罪を隠し続けようと 회개를 します。 해도 자기가 悔い 지은 改め 죄를 ても 가볍게 생각합니다. 軽く考え 자기의 ます。 죄를 自 가볍게 分の罪を 생각함으로 다시 軽ん 죄를 じるの 저지르고 で、 또 また 저지르고 罪 또 を犯 저지르는 し、また罪を 결과를 犯し、 가져오게 되는 そし 것입니다. そのようになり 그래서 ます。 보다 そして、 큰 より大きな 탄광과 峠 고통이 と 다가오면 苦痛 그제서야 が近づく 깨닫고 と、ようやく 회개하게 悟 되는 り、 경우를 悔い改める 우리는 よう 보게 に 되는 것입니다. なるということを知っています。 반면에 하나님의 복의 反対 섭리 に、 노정에 있어서 神様の 용서라는 不 것이 潔の予定に 없다면 おいて、許しがなけれ 하나님의 ば、 구원 神様の 섭리는 救援設 불가능한 理は 것입니다. 不可能です。 또한 단 한 また、 생명도 하나님 たった 앞으로 一つの 돌아갈 生 수가 命も 없습니다. 神様の前に戻ることができ 용서라는 ません。 것은 許しは 상대의 相手 죄를 の罪を 내가 대신 私が代わり 책임진다는 に 責 의미입니다. 任を持つという意味です。 참부모님께서 여러분을 誠の父母様が皆 용서한다는 さんを許 것은 すということは、 참부모님께서 여러분의 죄를 誠の父母 대신 様が 책임지고 皆さんの 새로운 罪を 출발의 代わりに 기회를 責任を持っ 준다는 て 뜻입니다. 新しい出発の機会を 참 与えるという 사랑이라는 意味で 것은 す。誠の愛 용서하고 は許 잊어버리고 し、忘れ 용서하고 て、許して 잊어버리고 忘れて、 또 また 용서하는 것입니다. 許すことです。 부모의 마음은 죄 親が 저지른 心 자식을 は 보면 罪深い子供を 100번이고 見ると100 回、 1000번이고 1000回、 10,000번이고 万回でも 뭡니까? 용서하고 싶은 마음이 들어가는 許 것입니다. したい心です。 그러나 しかし、 아무런 조건 없이 何の条件も 용서하면 なく許せば、 사탄이 반드시 サタン 참소하기 は 때문에 必ず残暑するため、 부모의 마음은 용서하고 親 싶어도 の心は許したくて 사탄도 も、サ 인정할 タ 수 ンも 있는 認め 대가를 ること 치르지 ができ 않으면 る代価を支払わ 용서를 な 할 けれ 수 ば、 없다는 것을 許すことは 우리는 で 분명히 きないと 알아야 いうこ 되는 とを 것입니다. 私たちは知らなければなりま 타락한 せん。 인간은 하나님 堕 앞에 落した人 누구나 間 다 は神 죄인이기 様の前 때문에 に誰もが罪人 하나님 であるた 앞에 め、 용서를 神様の前に 구해야 許し 합니다. を求めなければなりません。 용서받기를 위한 許され 용서가 るた 되어서는 め 안 の、 됩니다. 許されるため 내가 の許しにな 저지른 ってはいけ 죄악의 ません。 고통이 私が 너무너무나도 犯した罪 커가지고 悪の苦痛 혹은 があまりにも大 심판이 きくて、 너무너무나도 あるいは 무서워가지고 審判が怖くて、 그것에서 뭡니까? そこか 외면하려고 ら 하는 용서가 되어서는 안 됩니다. 逃れるための許しになっ 진정한 てはいけません。 용서는 本当 자신을 の 위해서 誠の許 용서를 しは、 비는 것이 아닙니다. 私 이게 のため 대단히 に 중요한 許しを 말씀입니다. 請うものではあ 뭐라고요? りません。 진정한 용서는 本当の 내가 許しは、 저지른 죄에서 私が犯 해방받기 した罪 위해서 から解 용서를 放さ 비는 れるた 것이 めに 아니라고 하는 겁니다.
許しを請うものではありません。 그러면 어떤 것이냐 하는 で 것입니다. は何なのか。 자신의 죄로 私の罪 인해서 によって 하나님의 神様の 심정의 心情に 상처를 남긴 傷 것에 を残した 대해서 ことに対して 하나님께 神様に 용서를 許 빌어야 しを 한다고 하는 請わ 것입니다. なければなりません。 세상 사람들의 용서는 この世の 대부분 人々の許しは 자신을 大部 위해서 分が自 받는 分のための 용서입니다. 許しです。 그러나 しかし、 진정한 용서는 誠の許しは 나 때문에 私の 상처를 ため 입은 に傷つい 하나님을 た 위해서 神様のために 용서를 빌어야 됩니다. 許しを請わなければならないの 하나님, です。神様、 나의 죄 때문에 私の罪のために 얼마나 どれ 고통을 だけどれ 하시고 だけ苦 당하시고 痛を受けて 서러워하셨습니까? 悲しまれましたか。 나은 사람의 죄 때문에 私の罪のた 당신이 めに 얼마나 あなたがどれだけ 마음에 상처를 心に 입으셨습니까? 라고 하면서 傷を受けられましたか。 하나님께 言いながら 용서를 神 빌어야 様に 하는 許しを請わ 것입니다. なければなりません。 자기 자신이 죄악에서 私自 해방받기 身が 위해서 罪悪から解放 용서를 される 비는 ため 것은 に許しを請うこと 어디까지나 は 종의 あくまで 기준에서 も 바라는 しもべの 용서입니다. 基準の許しです。 진정한 용서는 誠の許しは 부모자식으로서 親不孝 하늘의 の 심정에 子として 상처를 天の 남긴 心情 것에 に傷を 대해서 残したことに対し 회개를 하는 て 것입니다. 그래서 悔 자기 い改め 자신이 なければなりま 얼마나 せん。 하나님의 심정을 私が 서럽게 하고 神様の心情を 고통을 悲しませ、 안겨드린 것에 そう 대해서 与えたことに 용서를 対する 빌어야 許しを 한다고 請わ 하는 なけれ 것입니다. ばならないのです。 타락한 인간은 堕落した 결코 人間は決して 하나님께 神様に 기쁨과 喜び 영광을 と 돌려드리는 栄 것보다 光を返すより、 일생 一 동안 生の 죄를 間、 짓고 神 걱정과 様に罪を犯 고통만 し、心 안겨드리다가 配と苦痛 영계에 を 가는 경우가 抱かせて、抱 대부분인 かせて 것입니다. 霊界に行くのです。 그래서 인간은 それで人 나이를 間は 먹으면 年を 먹을수록 取れば取るほど 하나님에게 神様に 고통을 苦痛を抱 안겨드립니다. かせるようになります。 타락한 인간은 堕落した 하나님 人間 앞에 は神様 염려의 の前 대상이 に 아닌 心配の 사람이 対象では 아무도 なく、 없습니다. 対象ではない 인간은 人が誰もい 결국 ません。 인생을 人間は 살면서 結局、人 하나님께 生を生きなが 걱정을 ら 시키다가 神様に 영계에 心 가는 거 配をさ 아닙니까? せ、霊界に行くのではな 여러분, いですか。 제 나이가 皆さ 올해 ん、 이제 私の年は 68세입니다. 今年68 그래서 歳で 이런 す。 말씀의 관점에서 보면 このような御言葉の観点 68년 から見 동안 る 나는 と、 하늘 68 부모님께 年間、 그리고 私は天の父母様の前 주님께 に、誠の父母様の前に、 얼마나 많은 どれだけ 걱정을 多 끼쳤을까? くの心配をかけた 하늘 のか。 부모님이 얼마나 天のお父様が、父母 나 様 한 が、ど 인생을 れだけ 놓고 私の人 염려를 生を 많이 見なが 하셨을까 ら 하는 것입니다. 心配されたのか。 그래서 타락한 인간은 ですから、堕 하늘 落人間が 부모님께 天の父母様 기쁨과 の前に 영광을 喜びと栄 돌려드리기보다는 光を返すよ 오히려 り、 반대로 かえって反対に 많은 多 걱정을 くの心 끼쳐 配と 드린다고 하는 것입니다. 心配をかけてきたと 나이가 いうことです。 40되었으면 年を40歳取れ 40년 ば、 동안 40 하늘 年間、 부모님께 걱정을 天の父 끼쳐드리고 母様の前に心配を 50년 かけ 되면 して、 50년 50 동안 年 하늘 間、 부모님께 50歳ならば 걱정을 50年 끼쳐드리고 間、天の父母 이렇게 様の前に心配を 인간은 かけ、人 하늘 間がこ 부모님을 うし 위로하는 て、 것보다 天の父母様 하늘 に 부모님께 移動する 기쁨과 よりも、 영광을 돌려드리는 喜び 것보다도 と栄光を返 오히려 すよりも、かえって 많은 多 걱정을 くの心 끼치고 配と、나의 そして 내가 정말 私が 저지른 모든 本当 죄 に 때문에 犯してきた 하늘이 罪の 염려하기 ために、 때문에 모든 天が心 십자가를 配を 하늘 かけ 부모님 てきた 앞에 ので、 안겨드리고 결국은 영계에 天の前 간다고 하는 に、 사실입니다. それは 그러니까 心配をかけて 인류가 霊界に帰っ 번식하면 ていくというのです。 번식할수록 ですから、 인류가 더 人類が増 많은 えれば 사람이 増え 이 るほ 땅에 ど、 존재하면 この地 존재할수록 上に人類が 하늘 多くなれば 부모님은 なる 보다 ほど、 큰 天の父母様は 십자가를 よ 지고 り多 가신다. くの十字架を 그럼에도 背負って 불구하고 いくというのです。 하나님은 それ 뭐라고 にもかかわ 했습니까? らず、 용서하고 잊어버리고 許して忘 용서하고 れ、 잊어버리고 許して忘 용서하고 れ、 잊어버리고 許して忘れ、 그래서 그런 そのよう 부모의 な 심정을 父母の 가지시고 心情を持って 오늘도 いらっしゃる 인간 今日 한 も、 사람 한 人 사람을 間一人 대해 一人を 나오고 계신 に 하늘 対していらっしゃる 부모님이시다라는 天の 것을 父母様である 우리는 という 알아야 ことを 되겠습니다. 그런 私たちは 의미에서 知らなければなり 하나님은 ません。 어떤 その 분이라고요? ような意味において、 용서하시는 神様はどんな 분이시다. 方か、許される 정말 方である、 천번 許してくださる 마음으로 方である、 용서하고 싶은데 1000回、万回 하나님이 무조건 그렇게 용서하게 許 되면 してあげたいけど 사탄의 も、 참소가 神様 있기 は無条 때문에 件許すことはで 기다릴 きませ 수밖에 ん。そ 없는 れは 하나님. サタンの残 인간 土があるから 스스로가 です。人間 회개하기를 自らが 바라시는 悔 하나님. い改めを 그런 願 부모의 われる 마음은 천번 神 만번이고 様、 용서하고 싶을 親の 거예요. 心情を1000回 그런데 万倍許 사탄이라는 したいのです。 존재가 しかし、サタンという存在が 참소하면서 대가를 参戦 치르라고 하니까 し、そして代価を払え 그거를 というので、 바라볼 수밖에 없는
ただ、 하나님의 입장이 それを 하나님의 身をも 심정이 っていらっしゃる 얼마나 神様の 우리는 心情が 마음이 아프게 どれだけ 되고 心 하는 が 것입니다. 痛いでしょうか。 자, 용서에 관한 では、 성경 구절을 한번 보도록 하겠습니다. 許しに関する聖句 마태복음 です。 6장 マ 14절에서 タイ福音 15절까지의 書6 말씀입니다. 章14章15節。 너희가 もし 사람의 人の過ち 잘못을 を許 용서하면 すなら、 너는 あなた 하늘 方の 아버지께서도 너희 天の 잘못을 父もあなた方 용서하시려니와 の過ちをお許しに 너희가 なる。 사람의 しかしも 잘못을 し人を 용서하지 許さな 아니하면 い 너희 なら、 아버지께서도 あなた 너희 方の 잘못을 父もあなた方 용서하지 の過 아니하시리라. ちをお許しにならない。 마태복음 マ 18장 タイ福音書 21절에서 18章 22절의 21 내용을 節から 보면 22節を見る 그때 と、 베드로가 その時 나와 ペテロがイエ 이르되 スのところに来ていっ 주여 た。 형제가 主よ、 내게 兄弟 죄를 が私 범하면 に対して 몇 번이나 罪を 용서하여 犯したなら 주리이까 何回許すべきでしょうか。 7번까지 7 하오리까 回までですか。 예수께서 イエ 이르시되 スは言 내게 われた。 이르노니 あなたに言ってお 7번뿐만 く。 아니라 7回どこ 7번을 ろか、 7 70번까지도 の70倍までも 할지니라. 許 그 しなさ 말씀은 い。 뭡니까? どういうことですか。 490번을 용서하라. 그 말은 490回ということは、 끊임없이 終わるこ 용서하고 となく、 잊어버리라는 どこ 말씀 までも 아닙니까? 許して忘れな 그리고 さいということで 마태복음 す。そし 18장 て、マタイ福音 35절의 書 내용을 18章 보면 35節を見ると、 너희가 あなた 각각 方の一 마음으로 人 내 一人が 형제를 心か 용서하지 ら兄弟 아니하면 を許さないな 나의 ら、 하늘 아버지께서도 私の天の 너희와 父もあなた方 너희에게 に 이와 같이 同じようにな 하시리라라는 さるだ 말씀이 ろ 나옵니다. うという御言葉で 사랑하는 す。 식구 여러분, 愛する祝福の皆 참 さん、 아버님께서는 誠のお父様は、 하나님의 神様 사랑이 の愛が 얼마나 どれほど 위대한지를 偉 경험해 大 보지 かを 못한 사람은 経験したことのない人 결코 は、決して 사람의 죄를 人の罪 용서할 を 수 許すこと 없다고 ができ 하셨습니다. ないと言われました。 하나님으로 말미암아 神 자기 様によっ 자신이 て自分自身が 진정으로 本 회개하거나 当に後悔した、 용서받은 경험이 悔い 없는 改めたり、 사람은 許されたりし 결코 た経験 사람의 のない 죄를 人は、決 용서하는데 して人の罪を 한계가 許 있다고 す 하는 のに 말씀입니다. 限界があります。 그런데 하나님의 です。 사랑을 なので、 경험하지 神様 못하고 の愛を経験できず、 인간적으로 人間的 상대를 に、 용서할 때가 一 있지만 時的に相手を 그러나 그 許す 마음 こ 가운데 ともありますが、 아직까지도 상대에 대한 원수에 ど 대한 こか 그런 私の 마음, 胸 용서하지 の中 못하는 に 그런 마음이 結ばれ 남아 た相 있으면 手に対する恨みと憎 언젠가는 しみが 내 あれ 가슴 ば、 속에 い 맺혔던 つ 그 かは 한과 その 서러움이 정말 恨みと憎 폭발하게 しみ 된다고 が 하는 勃 것입니다. 発すること 그런 にな 내용을 るのです。 조심해야 되는 거예요. 그러니까 타락한 인간의 ですから、 용서는 楽人間の 한계가 있다고 하는 겁니다. 許しというのは限界があるということ 언제든지 です。 다시 폭발할 수 있는 いつか 그런 は、 어떤 その 한계가 있다는 것을 우리는 恨み 알지 と来 않으면 る 안 憎 되겠습니다. しみが爆発する 내가 남을 ことがあるので 용서할 す。 수 없다는 私が他 것은 人を許すことができない 내가 のは、 하나님 앞에 私が神 죄인 様の 중에 前に 죄인이라는 罪人 것을 の中の 깨닫지 罪人 못했기 だというこ 때문이라고 と 하는 を 것입니다. 気づいていないためです。 하나님으로부터 내가 神様から私が 하나님으로부터 내가 죄인 중에 죄인임을 깨달은 神様の前 사람은 に罪人の中で 그 罪人 어느 であるというこ 누구도 とを気づいた人は 용서할 수 있다는 誰 겁니다. でも許すことができます。 내가 상대를 용서하지 私が 못하는 相手を 것은 許さなかったのは 하나님의 사랑을 神様 경험하지 の愛 못했기 を経 때문이라는 験で 겁니다. きなかったためです。 이와 같이 こ 죄인 のよう 중에 に 죄인을 罪人の 용서하시는 中 하늘 の 부모님. 罪人である私を 그 許してくださ 하늘 る 부모님의 그 용서하는 この 마음, 神様 나를 が愛 긍휼히 してくだ 여기는 さ 마음, る 나를 그 心、 사랑하는 마음, 私を愛 나 する心、 같은 죄인도 私のような 용서하셨는데 罪人を愛してくださるの 내가 に、 용서하지 못할 私が 사람이 許 어디에 せない 있느냐 人 하는 が 것을 どこに 깨닫게 いるだ 된다고 ろう 하는 か 것입니다. ということを 그래서 悟るようになるのです。ですか 하나님으로부터 ら、神 용서함을 様から許 진정으로 しを 받아본 受け 경험을 た、 가진 そのような 자만이 経験を持つ人が 상대를 相手を 용서할 수 있다고 許 하는 すこと 것입니다. ができるのです。 내가 상대를 용서할 수 私 없는 が相 것은 手を許すことができないのは、 나의 사랑의 私 기준이 の愛の基準 아직도 と 형편이 基準 없다는 が 겁니다. まだ足りないとい 나의 うことです。 사랑의 그 질이, 私の愛の 사랑의 그 質が、 내용이 内容が 아직까지도 나의 まだ 타락성을 私の堕落性 넘어서지 を超え 못했다고 て 하는 いないとい 증거라고 う 하는 것입니다. 証拠です。 사랑하는 식구 여러분, 愛する 타락한 祝の皆 인간은 さん、堕落した 죽었다가 人 다시 間は 살아나는 死 하니까 んで生き返 상대를 ることがあって 용서하지 も、 못하는 것이 相手を 한계입니다. 許すことができません。 자신의 限界があ 마음이 りません。 편협하고 また自分の心 자기중심한 が偏 사람일수록 境で自己 상대를 中心 용서할 的 수 な人ほ 없습니다. ど相手を許すことが 나의 できま 사랑의 せん。 레벨이 私の愛のレベルが 정말 점점 성장을 ど 해가지고 んどん成長 소생기를 して、 넘고 蘇生 장성기 期を超え、超 완성급을 世紀 넘어서 の 완성기에 完成期 진입하게 を 되면 超えて、完 부모님의 成期 말씀에 に 따르면 入れば、 용서하지 못할 父母様 사람이 の御言葉によれば、 아무도 許 없다는 せ 겁니다. ない人が
誰もいないということです。 예수님께서 イエス様が 예수님께서 자기를 죽이는 그의 自 원수를 分を 사랑할 殺 수 そうとす 있었던 る 것은 恩衆を愛する 그는 ことができたのは、 진정으로 それは本当に誠 하나님의 の 참 神様 사랑이 の 어떠한 誠 것인가를 の愛を 체휼했기 体熟し 때문에 たためで 가능하였다고 す。 말씀하고 있지 なの 않습니까? で可能なのです。 그래서 ですから、 진정한 참 誠 사랑은 の愛は 사랑할 수 愛 없는 せない恩衆まで 원수까지도 も 용서하게 許すこと 된다고 하는 に 것입니다. なるのです。 그래서 저는 예수님의 그 십자가를 イエス 놓고 様が、 예수님께서 イ 십자가에 エス様 못 の十 박혀 字 죽어가는 架 그 자리에서 で殺される 머리에서 と 피가 き、 흐르고 頭から血を流 양손에서 し、 피가 흐르고 両手から血を流 양 し、 다리에서 피가 흐르고 両足から血が 그 流れ、 다음에 そして 창에 찔려가지고 자기 가슴에서 피를 흘리는 그런 槍 과정 に 가운데서 刺され、胸から血が流れる中で、 원수를 향해서 복을 恩 빌고 衆に 원수를 恩衆に 용서하는 対し 기도를 て 했다고 하는 許し、 것은 そして福を祈る、そ 정말로 の祈祷という 정말로 のは、 예수의 どれだ 사랑이라는 け 것이 イエス 정말로 様 참 の 사랑이구나 愛 하는 が 것을 우리는 本当に 깨닫지 誠の愛であ 않을 る 수가 かという 없는 こと 겁니다. を悟ら 그 ずには 예수는 得られません。で、 정말로 イエス様は 메시아였습니다. 本当にメシ 참 アでした。 사랑을 소유한 誠の 자였기 愛を 때문에 所有したものであり、 원수까지도 恩 사랑할 衆まで 수가 も愛 있었다고 する 하는 こと 것입니다. ができたので 그래서 す。 여러분, ですか 내가 ら、 하나님으로부터 私 용서함을 が神 받고 様から許 그리고 しを受 나의 け、 주위의 そして 원수들을 私の周辺の 용서함으로써 恩師を許すこ 나의 とで、 사랑의 레벨이 私の愛のレベル 점점 が 점점 ますます 높아집니다. 高くなるのです。 나를 핍박하고 나를 반대하고 私を 나를 迫害 못살게 し、反対 굴고 し、する 그런 そのよう 원수에 な恩 대해서 衆に 내가 対して、 긍휼함을 베풀 수 있도록 私が憐れ 내가 みを 그 持つ、 원수를 향해서 この 기도를 恩 할 衆 수 のために 있고 祈祷する 그것을 ことがで 끌어안을 수 き、 있다는 そ 것은 して抱くことができるこ 이 とは、 차원은 나의 そ 사랑의 れ 레벨이 愛のレベルが 정말 점점점 本当に 높아진다는 高 증거가 くなってい 되겠습니다. くという証拠になります。 결론적으로 이야기하면 結論的に言え 나의 ば、 영인체가 私の霊人 성장하는 体が 것만큼 成長した 내가 分、 참 사랑을 私が 소유한 誠の 것만큼 愛を所有した分、 상대를 相 용서할 수 手を 있다고 하는 許すこ 것입니다. とができるのです。 그래서 나의 です 사랑의 から、 레벨이 私の愛 업그레이드가 の 된 レベルが 것만큼 アップグレードさ 상대를 れた分、 용서하고 품을 수 있기 相手を 때문에 許して抱 우리의 くこと 영인체가 ができるので、 성장하지 않으면 私 안 の 됩니다. 霊人体が 그렇잖아요. 成長 세상 しなけれ 사람은 ばなりま 용서를 せ 하지 ん。 못합니다. この世の人たち 나는 は 나의 남편을 許せ 용서할 수 ません。 없어. 私の 나는 夫を許 나의 せない。 아내를 용서할 수 私の 없어. 妻を許せ 나는 ない。 나의 자식을 私は 용서할 수 私の子供を 없어. 許せない。 이런 것은 というのは、 자기의 사랑의 레벨이 私の愛のレベルが 정말 낮다고 하는 거예요. 本当に低いということで 기준이 す。 없다고 하는 겁니다. 基準がないということです。 그러나 し 하나님의 か 참 し、 사랑을 神様の 닮아서 나의 誠の愛 사랑이 によって、 높아지면 私の愛が 높아질수록 高くなればなるほど、 기준이 점점 基準 점점 が 업그레이드 되면 업그레이드 アッ 될수록 プグレードされた分、 모든 사람을 すべての人 품고 を抱い 넘어갈 수 て 있다고 하는 超え 놀라운 ていくことが 말씀입니다. できるという 이런 관점에서 驚く 볼 べき 때 御言葉です。 하나님은 神様 용서의 は 챔피언이십니다. 許し 하나님은 のチャンピオンです。 용서의 하나님입니다. 神様は許しの神 용서하지 様です。 않고는 許し 타락한 な 인간을 く、 용서하지 않고는 堕落者 절대로 人間を許すという 복귀 ことな 설비가 く、 불가능합니다. 復帰設理は可能 그렇잖아요. です。そう 그렇기 じゃないです 때문에 か。 하늘 ですか 부모님은 ら、 天 용서하고 の 또 父母 용서. 様は許 우리 し 축복 という、ま 가정들이 た許して、 잘못된 것을 祝福家 보고 庭が間違ったとしても、 참 부모는 誠の父母 안타까워하시면서도 様は本当に 다시 残念に 성령을 思い、 주어서 も 기회를 う 주고 一度 또 聖 기회를 書を 주고 くだ 또 さり、 기회를 주고 また機会をくださり、また 이러한 機会をくださっ 용서의 て、 과정을 この 통해서 ような許 다시 しの過 자녀들을 程を通して、 끌어안으려고 하는 また塩たち 하늘 を抱いて 부모님의 あげようとする、 심정과 참 天の 부모님의 父母様の 심정을 心情と 우리가 誠の父母様 온전히 の心情 헤아려야 を 돼 아니면 안 完全 되겠다고 に 하는 것입니다. 感じ 그래서 ていかなければ 오늘 いけません。 여러분에게 今日はこのよう 하늘 に、 부모님은 天の父母様は 용서의 許しの 하나님이시다. 그런 神 내용을 様で 가지고 あるという内容 말씀을 でお 드렸습니다. 話をしました。ありがとう 감사합니다. ございました。